ކޮލެސްޓްރޯލަކީ ހަށިގަނޑުން އުފައްދާ އެއްޗެއް. އަޅުގަނޑުމެން ފުރަމޭގަ މި ކޮލެސްޓްރޯލް މި އުފައްދަނީ. އޭގެ އިތުރުން ދެން ކޮލެސްޓްރޯލް މި ލިބެނީ ތި ދެންނެވިހެން މި ކާބޯތަކެތީގެ ތެރެއިން. ކާބޯތަކެތީ ތެރޭގަ މި ޗަރުބީގެ ބައި މި ހުންނަ އެއްޗެހި، ހާއްސަކޮށް މި ޖަނަވާރުގެ އުފެއްދުންތައް، މި އެއްގަމު މަސް، ނޫނީ ކިރުގެ އުފެއްދުންތައް، މި ކަހަލަ އެއްޗެހީގެ ތަންކޮޅެއް ކޮލެސްޓްރޯލް އެބަ ގިނަ އެބަ ހުރޭ. ކޮލެސްޓްރޯލް އޭގެ ޒާތުގަ މި ހަށިގަނޑުގެ ހަމަ އެކި ކަންތައްތަކަށް ބޭނުންތެރި އެއްޗެއް. މި އެކި ފަންކްޝަންތަކަށް، ސެލްތައް އުފެދުމުގަޔާ އެކި އެކަހަލަ އެކި ބައިވަރު ކަންތައްތަކަށް ބޭނުން ކުރާ މާއްދާއެއް ކޮލެސްޓްރޯލަކީ. މައްސަލައަކަށް މިވަނީ އެ ބޭނުންވާ ވަރަށްވުރެ މަތިވެގެން ދިޔައިމަ ކޮލެސްޓްރޯލް ލެވެލް. ގިނަ ފަހަރު ކޮލެސްޓްރޯލް މަތިވެގެން އޭގެ ޒާތުގަ އަލާމާތްތަކެއް ނުހުރޭ. ހަމައެކަނި ކޮލެސްޓްރޯލް މަތިވެގެންނޭ ކިޔާފައި އަލާމާތްތަކެއް ފެނި ނުދާނެ. މިސާލަކަށް ބްލަޑް ޕްރެޝަރ މަތީގަ ހުންނަ މީހެއް، ނޫނީ ހަކުރު ބަލި ހުންނަ މީހެއް، ނޫނީ އާއިލީ ގޮތުން ވެސް ހިތުގެ މައްސަލަތަކާ އެއްޗެހި ގިނައިން ހުންނަ އާއިލާއެއްގެ މީހެއް ކަމަށް ވެއްޖިއްޔާ، ތަންކޮޅެއް އަވަސް އަވަހަށް ވެސް ކޮލެސްޓްރޯލް ބަލަމުން ގެންދަން އެބަ ޖެހޭ. ކޮލެސްޓްރޯލް މަތިވެފަ، އޭގެ އިތުރުން ދެން ބަލާނެ އެހެން ކަންތައްތައް. ދުންފަތުގެ އިސްތިމާލު ކުރޭތޯ، ނޫނީ ހަކުރު ބަލި ހުރޭތޯ، ލޭގެ ޕްރެޝަރ މައްޗަށް ދާ މީހެއްތޯ، މިކަހަލަ ކަންތައްތަކަށް، ބައިވަރު ކަންތައްތަކަށް ބަލާފަ، ކޮލެސްޓްރޯލް ވެސް އިންނަ ވަރަކުން ބަލާފަ، ބޭސް ވަށާލަން ޖެހެނީ އާއްމު އުސޫލެއްގެ ގޮތުން. ލޯ ޑެންސިޓީ ލިޕޯޕްރޮޓީން ނުވަތަ ގޯސް ކޮލެސްޓްރޯލް ގިނައިން މި ހުންނަނީ ކުރިން އަޅުގަނޑު ބުނި ފަދައިން މި ޖަނަވާރުގެ އުފެއްދުންތައް، މި އެއްގަމު މަސް، ކިރުގެ އުފެއްދުންތައް، މިކަހަލަ އެއްޗެހީގަ. ހައި ޑެންސިޓީ ކޮލެސްޓްރޯލް ގިނަ ފަހަރު މި ތަރުކާރީ ކަހަލަ އެއްޗެހި ނޫނީ މި އަޅުގަނޑު އާއްމުކޮށް ކައި މިއުޅޭ މަސް، މޫދު މަސް އެއްޗެހިން ވެސް ހައި ޑެންސިޓީ ކޮލެސްޓްރޯލް ތަންކޮޅެއް މަތިކޮށް އެބަ ހުރޭ. ހިތުގެ ބަލިތަކަށް މި ކޮލެސްޓްރޯލްއާ ހެދި ދިމާވެދާނެ ކަންތައްތަކަކީ ކޮބައިތޯ؟ ކޮލެސްޓްރޯލް މަތިވެއްޖިއްޔާ މި މައިގަނޑު މައްސަލައަކަށް މިވަނީ ހިތުގެ ތެރޭގަ ހިތަށް، މި ހިތުގެ މަސްގަނޑަށް ލޭ ފޮނުވަދޭން ހުންނަ ލޭހޮޅިތައް، ލޭހޮޅިތަކުގަ ވެސް މި ކޮލެސްޓްރޯލް ޖަމާވެ ނޫނީ އެހެން ލޭހޮޅިއެއްގަ ޖަމާވެފަ ހުންނަ ކޮލެސްޓްރޯލެއް ނެއްޓިގެން އައިސް މި ހިތުގެ ލޭހޮޅިއެއްގެ ތާށިވެ، މިކަހަލަ ކަމެއް ދިމާވުމުގެ ސަބަބުން ހާޓް އެޓޭކެއް ޖެހި، އެކަހަލަ ކަމެއް ދިމާވުމުގެ ފުރުސަތު އިންނަ. އާއްމު ގޮތެއްގަ މި ހީވެފަ އޮންނަ ކުށްހީއެއް މި ކޮލެސްޓްރޯލް މި ފެން މަތިވެގެން މި މައްސަލަތައް މި ދިމާވަނީ ވަކި އުމުރުން ދުވަސްވުމުންނޭ ނޫނީ މެދު އުމުރަކަށް ދިޔުމުންނޭ މައްސަލަތައް ދިމާވަން މި ފަށަނީ. އެހެނެއް ނޫން، ހަމަ ކޮލެސްޓްރޯލް މަތިކޮށް ހުރެދާނެ ހަމަ ތަންކޮޅެއް ޅަ އުމުރުގަ ވެސް، ހަމަ މި 15 އަހަރު ހިސާބުން ފެށިގެން ވެސް ހަމަ ހުރެދާނެ ކޮލެސްޓްރޯލް މަތިކޮށް ބައެއް މީހުން. ބައެއް ބޭފުޅުންގެ އެންމެ ބޮޑު ކޮންސާނަކަށް މި އިންނަނީ ބޭސް ބޭނުން ކުރަން ފަށައިފިއްޔާ ދެން އުމުރަށް ވެސް ޖެހެނީ ކޮން ބޭނުން ކުރަންށެއް ނޫންހޭ، އެހެންވީމަ ބޭސް ބޭނުން ކުރަން ފަށަން ބޭނުން ނުވަނީ. އެހެންނަމަވެސް މި ނުފަށާ ކޮލެސްޓްރޯލް މަތިކޮށް ހުރުމުން އެ ދިމާވާ ކަންތައްތަކުގެ ގެއްލުން މާ ބޮޑު ވެގެން އެބަދޭ. އެހެންވީމަ ބޭސް ބޭނުން ކުރަން ފަށަން ޖެހޭ ހިސާބަށް ދިޔުމުން އެ ދެން ލަސްނުކޮށް ފެށުން އެންމެ ރަނގަޅު ގޮތަކީ. ހައި ކޮލެސްޓްރޯލް ހުރެފަ ހަކުރު މާ ބޮޑަށް މަތިވެ މިކަހަލަ ކަންތައްތައް ހުންނަ ކަމަށް ވަންޏާ މި މެޓަބޮލިކް ސިންޑްރޯމޭ އަޅުގަނޑު މި ކިޔަނީ. މިކަމަށް އެބަ ފުރުސަތު އެބަ ހުޅުވޭ. މިކަހަލަ ކަމަކަށް ފުރުސަތު ހުޅުވަނީ މި ގިނަ ފަހަރު މި އޮބޭސިޓީ އެބަދޭ ބައެއް މީހުންގެ ހަށިގަނޑުގެ އެކި ދިމަދިމާލުގަ ސަރުބީ މާ ބޮޑަށް ހަރުލާ ފަލަވުމުގެ ކަންތައްތައް އެބަ ދިމާވޭ. ހަކުރު މަތިވުން ވެސް، ޕްރެޝަރ މަތިވުން ވެސް، ކޮލެސްޓްރޯލް މަތިވުން ވެސް، މި ހުރިހާ ކަމެއްގެ ވެސް މި ފުރަތަމަ ކަމަކަށް މި އިންނަނީ، ރަނގަޅު ކުރުމަށް ކުރަން ފުރަތަމަ ކަމަކަށް މި އިންނަނީ މި ކަސްރަތުކޮށް ހެދުން. ސިއްހަތަށް ފައިދާ ހުރި ކާނާ، ހަމަ ގޭގަ އަމިއްލައަކަށް ތައްޔާރު ކުރާ ކާނާ ފަދަ އެއްޗެއް ވެސް ކޮންމެސް ވަރަކަށް ބޭނުން ކޮށްލެވޭތޯ ބެލުން. ދެން ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމާ ދުރުވުން، ދުންފަތުގެ އިސްތިޢުމާލު ކުރާ ނަމަ ހަމަ ހުއްޓާލަން މަސައްކަތް ކުރުން އިނގޭތޯ.